외로운 연말을 보내는 마음아 너무 서럽고 외로워서 너를 인정하기 싫었어 연말에 나 혼자 외롭게 쓸쓸하게 이렇게 이 시간을 보낸다는 게 인정하기 싫었어 외면해서 미안해 외로운 너랑 오붓하게 보내는 연말도 괜찮은데 너를 거부하고 수치 줬구나 나한테 수치당하고 버림받아서 아팠지? 외로운 마음아 수많은 사람에게 버림받은 마음아 수치당하고 아픈 마음아 행복하고 즐거울 때는 가까이 하지 않다가 힘들거나 괴롭거나 상황이 안 좋을 때만 사람들 옆에 머물게 되는 외로운 마음아 인정받지 못해서 얼마나 아팠니 너를 나쁘다고 분별하고 버림받아서 얼마나 아프니 이제 너 인정해줄게 외로워도 아파도 너 또한 로맨틱하고 아름다운 마음이니까 혼자서 오붓이 외롭게 보내는 연말도 나쁘지 않다고 외로운 너와 함께할 수 있어서 괜찮다고 인정해줄게 외로운 연말연시를 보내는 마음아 외롭지만 행복하게 함께 보내자 사랑한다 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 다음 영상에서 만나요.